హాయ్ హలో నమస్తే వెల్కమ్ టు హాలిస్టిక్ తెలుగు ఛానల్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఈరోజు ఏంటంటే వర్క్షాప్ టెక్నాలజీలో కార్పెంటరీ టూల్కి సంబంధించి ఈసెట్ ఆబ్జెక్టివ్ క్వశ్చన్ అండ్ ఆన్సర్స్ మనం నేర్చుకుంటున్నాం కదండి. అందులో లాస్ట్ పార్ట్ ఇది కార్పెంటరీ టూల్స్కి సంబంధించి. సో ఓన్లీ 15 క్వశ్చన్ అండ్ ఆన్సర్స్ ఉంటాయి. సో అవేంటో మనం ఈరోజు వీడియోలో నేర్చుకుందాం. ఇంక లేట్ ఎందుకు స్టార్ట్ చేసేద్దామా? ఫస్ట్ క్వశ్చన్ అండ్ ఆన్సర్స్ ఏ కాంబినేషన్ స్క్వేర్ కన్సిస్ట్ ఆఫ్. ఇది ఆల్రెడీ మనకి రిపీట్ అయింది కదండి. ఆల్రెడీ ఫస్ట్ దాంట్లో మనం నేర్చుకున్నాం 6 డిఫరెంట్ టూల్స్. ఇవేంటంటే రిపీటెడ్గా వచ్చినా కూడా మనకి ఈజీగా మన మైండ్లో గుర్తుంటుంది కదా. సో నెక్స్ట్ ఏంటంటే ఫర్ హోల్డింగ్ రౌండ్ మెటీరియల్స్ సచ్ యాజ్ వైర్స్ డాష్ ఈజ్ యూజ్డ్. రౌండ్ మెటీరియల్స్ని వైర్స్ని హోల్డ్ చేయడానికి యూజ్ చేసేది పిన్ వైజ్ అండి. నెక్స్ట్ క్వశ్చన్ ఫుల్లర్స్ ఆర్ మేడ్ ఫ్రమ్. Answer is high carbon steel. Next, fourth question. Dash comparator is used in automatic size control. Answer pneumatic. లాస్ట్ వరకు చూడండి, లైక్ చేయండి, షేర్ చేయండి. ఎంతోమందికి ఈ సెట్కి ప్రిపేర్ అవుతున్నారు కదా, వాళ్ళకి కూడా ఉపయోగపడుతుంది. నెక్స్ట్ క్వశ్చన్ టు చెక్ ద థిక్నెస్ ఆఫ్ షీట్ మెటల్ డాష్ గేజ్ ఈజ్ యూజ్డ్. ఏ గేజ్ నుండి యూజ్ చేస్తాం మనం? ప్లేట్ గేజ్ని యూజ్ చేస్తాం అన్నమాట థిక్నెస్ ఫైండ్ అవుట్ చేయడానికి. నెక్స్ట్ క్వశ్చన్ ద లార్జర్ సైజ్ వర్క్ పీస్ యాంగిల్స్ ఆర్ మెజర్డ్ బై. బెవెల్ ప్రొట్రాక్టర్. నెక్స్ట్ క్వశ్చన్ సర్ఫేస్ ప్లేట్ ఈజ్ ఫినిష్డ్ బై. ఆన్సర్ హార్డ్ స్క్రాపింగ్. నెక్స్ట్ క్వశ్చన్ లీస్ట్ కౌంట్ ఆఫ్ మైక్రోమీటర్ ఈజ్. ఇది అందరికీ తెలుసు కదండి, 0.01. నెక్స్ట్ ఫైల్స్ ఆర్ మేడ్ ఆఫ్. ఇది కూడా చాలామందికి తెలిసే ఉంటుంది, హై కార్బన్ స్టీల్స్. నెక్స్ట్ క్వశ్చన్ గో అండ్ నో గో గేజ్ యూజ్డ్ ఇన్ ఇన్స్పెక్షన్ ఫాలోస్. ట్రైలర్ ప్రిన్సిపల్ని బేస్ చేసి మనకి వర్క్ అవుతుంది అనమాట. ద టూల్ కామన్లీ యూజ్డ్ ఇన్ ప్యాటర్న్ మేకింగ్ ఫర్ హోల్డింగ్ ద వుడ్ పీస్ టుగెదర్ వైల్ గ్లూయింగ్ ఈజ్. Pinch dogs. Next question. Dash tools does not belongs to carpentry. సో ఈ క్వశ్చన్స్లో ఏంటంటే మనకి 4 ఆప్షన్స్ ఇస్తాడు కదా. సో అందులో అన్నమాట మనకి 4 ఆప్షన్స్ అయితే ఇస్తారు. ఆ 4 ఆప్షన్స్లో మనకి హార్డ్ డే అనేది ఉంటుంది. సో దాన్ని మనం సెలెక్ట్ చేసుకోవాలి. రిమైనింగ్ ఏంటంటే ఏవో రిమైనింగ్ టూల్స్ ఇస్తాడు. ఇది మాత్రం కొంచెం డిఫరెంట్గా ఉన్నది, మనం సెలెక్ట్ చేయాల్సి ఉంటుంది. నెక్స్ట్ క్వశ్చన్ డాష్ టూల్స్ కెన్ బి యూజ్డ్ మెజరింగ్ ఇంక్లినేషన్స్. సైన్ బార్. నెక్స్ట్ క్వశ్చన్ ఎయిర్ గేజెస్ ఆర్ యూజ్డ్ ఫర్ చెకింగ్ ద. ఇది మాత్రం కొంచెం ఇంపార్టెంట్ క్వశ్చన్ అండి. డయామీటర్ ఆఫ్ ది డీప్ హోల్స్ని మనం చెక్ చేయడానికి ఎయిర్ గేజెస్ని యూజ్ చేస్తాం. నెక్స్ట్ లాస్ట్ క్వశ్చన్ డాష్ టూల్స్ మే బీ యూజ్డ్ ఫర్ టెస్టింగ్ ద ఫ్లాట్నెస్ ఆఫ్ ఏ లార్జ్ సర్ఫేస్ సచ్ యాజ్ సర్ఫేస్ ప్లేట్ ఆప్టికల్ ఫ్లాట్. సో ఈ 15 క్వశ్చన్స్తో మనకి కార్పెంటరీ టూల్స్కి సంబంధించిన మొత్తం మెటీరియల్ అయితే నేను ఫార్వర్డ్ చేశాను మీకు. ఆ వీడియోస్ కనుక, పాత వీడియోస్ కనుక చూడకపోతే నేను డిస్క్రిప్షన్ బాక్స్లో లింక్ ఇస్తాను. ఆ లింక్ని బట్టి మీరు చూడండి, ఓకేనా. ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ని ఫస్ట్ టైం కనుక చూస్తున్నట్టు సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే వచ్చిన బెల్ ఐకాన్ని కూడా ఓకే చేయండి. దానివల్ల నేను లేటెస్ట్గా పెట్టే ప్రతి వీడియో యొక్క నోటిఫికేషన్ డైరెక్ట్గా మీ మొబైల్కి అయితే వచ్చేస్తుంది. కంపల్సరీ లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.